টিঁয়াওয়ালা কেনে ওলি হয় দে দরবারত যায়, শেফা কেনে ওলি দরবারত মেদে যায়, মুশকিল কুশা, হাজত রওয়া অইয়ে দে ফীর সাব। এইল্লা দাবি গরি মানুষ অলে যাই, মইষ উদ্দা গরু লইয়েরে বাবাজানত্তুন খোঁজের দে, বাজান টিঁয়াওয়ালা বানা। ফুছার লদ্দে একজনে, অ ভাই, যদি বাজানে টিঁয়া দে দে অই, মাজারর সামনদি দান বাক্স কেবা আইয়ে ফুছার ল চাই। এই, ঠিক বেরি ন হই, এই ফরদি ডর বইলে হবে না। আগত দিয়া হব। বাজানর সামনদি বাক্স আছে না নাই? দান বাক্স আছে না নাই? আচ্ছা, বাজানে যদি দে দে অই, তইলে দান বাক্স ইবা বই দে কি না হও? এক। দুসরা নম্বরত মেদে, মসজিদর মেদে অনর এডে ফইর হজন, মাজারত হজন? আর ন মাতন। এডে বেশি না এডে বেশি? এদিন আঁর মাদ্রাসার মানুষ উগ্গুয়া হদ্দে, ইবে এইল্লা বেক্কি। হদ্দে ভাই রাতিয়া এক গাড়ি বিরিয়ানির বাক্স লই গেইয়ে। হদ্দে হুজুর, আঁই গেইট টেইট খুলি ন ফারি, গাড়ির লক খুলি ন ফারি। উনে আইয়েরে হদ্দে লগিয়ে দে একজনে চারগো চারগো, খতম, বাদ আর হদুন ধরি গিয়ে দে, হদ্দে দিলে দিবি, ন দিলে মারি চাইট্টা বানাই ফেলি। তে হদ্দে কিরে? আঁই আনিলাম দে নিঃস্বার্থ মানুষ, আঁই হনো হনিক্যাল্লা কন্ট্রাক্ট গরিয়ে ন আনি, ইয়া উনে আঁরে মারি ফেলাইবো বলে হদ্দে ইয়া উঠতে দেখি। হঅ চাই তইলে, ফইর মসজিদত বেশি না মাজারত বেশি? তো যদি এত দে দে অই, উন কেনগরি খাইল্যা ডুলা লই বই থাইক্যে হঅ? আঁত্তুন ফুছার গরা ন ফরে, এনে অনরাত্তুন ফুছার লই, ইয়ান বুঝিবাল্লাই ওয়াজ লাগের না, হাদিস কোরআন লাগের না। আঁরা দুনিয়ার বেঈমান নম্বর 1। হইল্যা? আচ্ছা, হতা দি হতা ন রাখি দিবারে কি হয় দে? বেঈমান, মুনাফেক এইল্যা হয় দে না? আঁরা নমাজর সমত কি হই? ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাঈন। আঁরা শুধুমাত্র এবাদত গরি দে আল্লাহর, সাহায্য চাই দে একমাত্র হার হাছে? একমাত্র সাহায্য চাই দে আল্লাহর হাছে, ইয়ান ফত্যি দিন আঁরা হইলাম। কিন্তু নমাজর বাদদি আত্তান তুলিয়েরে বইলাম দে, আল্লাহ কে ওয়াস্তে কুছ দে দো। নমাজত হই দে কি? শুধু সাহায্য চাই দে হাত্তুন? আল্লাহত্তুন। ইয়া নমাজ ফরিয়েরে সালাম ফিরে মাত্র আগে কিন্তু কি আল্লাহ? তে আঁরারে মুনাফেক না হারে হয়? এতল্লাই ফতোয়া আছে দে, যুন আদি ফকির এগুনরে ভিক্ষা দন জায়েজ নাই। ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাঈন। উদউনি আস্তাজিব লাকুম। উদউনি আস্তাজিব লাকুম। চাইলে দে দে হনে? দুনিয়ার মানুষ অলে চাইলে গুস্সা অয়। আর আল্লায় হয় দে ইবা এমন দাতা, যিবা ন চাইলে মানুষর উঅরদি গুস্সা অয়। এতল্লা যেদিকে চা ফরে, বেগ্গিন চাইয়ুম দে আল্লাহর হাছে। এ দুনিয়ার বন্ধু অল, এতল্লা নবী বয়ান ফরমাতন দে ঈমান এক নম্বরত মেদে আমানতু বিল্লাহ, এক নম্বরত মেদে আল্লাহর উঅরদি ঈমান আনিবা। আল্লাহ অইয়ে দে একক, আল্লাহর ফোঁয়ারে হনো শরিক নাই। আল্লাহ অইয়ে দে এবাদতর মালিক, এবাদতর উপযুক্ত আর হনো কেউ নাই। আল্লাহ যা ফারে, দুনিয়াত আর হনো কেউ ন ফারে। ইয়ান অইয়ে দে আল্লাহর উপরে ঈমান। আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়া রুসুলিহি ওয়াল ইয়াউমিল আখিরি ওয়াল কদরি খাইরিহি ওয়া শাররিহি মিনাল্লাহি তাআলা ওয়াল বা'সি বা'দাল মাউত। সাতখান জিনিস বিশ্বাস গরি ফেলাইয়ো, এবার তোঁয়ার নাম ঈমানদার। ইবার নাম কি অইবো দে? ঈমানদার। আর ঈমান যাত্তে এইন্যো, ঈমান ইয়ানর রক্ষণাবেক্ষণ গরা ফরিবো। আঁরার নবী আইয়েরে বেগ্গুনরে কলমা ফড়াই ফেলাইয়ে। আবু বকর সিদ্দিক, ওমর, উসমান, আলী, তালহা, সাদ, সাঈদ, আব্দুর রহমান ইবনে আউফ, আবু উবাইদা ইবনুল জাররাহ, এইল্লা 10 মানুষর নাম হই দি মাত্র 1,24,000 সাহাবা, এগুন আঁরার নবীর আতর মাঝে আত রাখি কলমা ফরিয়েরে মুসলমান অই গিয়ই। এবার সেই জামানাত কলমা ফরিয়েরে রাখি দঅন বেশি মুশকিল। নবীয়ে ফরমাতন দে, এ সাহাবা, ওয়া ইন কুতিলতা আও হুররিকতা, যদি তোঁয়ারারে কতল গরি ফেলায়, তোঁয়ারারে যদি জ্বালাই দি ফেলায়, তারপরেও ঈমান কখনো ছাড়া যাবে না। আল্লাহর নবীর হুজরার সামনে দি বলে একদিন আঁরার নবী বাড়ি রাতিয়া, রাতিয়া বাইর অনর বাদে দেখে দুগো গুজা মানুষ, ভালা গরি দেখা ন যার, ভালা গরি বুঝা ন যার। মানুষ ইবা নবীরে সালাম দি, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া হাবিবাল্লাহ। এ মানুষ, রাতর 3টা বাজার ঘরর সামনে সালাম দেওয়ার দে মানুষ হন? পয়গম্বর, আঁর নাম অইয়্যে দে আব্দুল্লাহ। হঅদে আব্দুল্লাহ, হঅদে ইবা হন? ইয়া রাসূলুল্লাহ, আঁর নাম আছিল দে আব্দুল উজ্জা, অনে বদলাইয়েরে রাইক্কন দে আব্দুল্লাহ। হঅদে ও আব্দুল্লাহ, যে আব্দুল্লাহর পরিচয় দর, ইবা তো বেশি ডঁর ফোয়া, ইবা নিজে মোবাইলর মডেল চেঞ্জ গরে ঘন ঘন, R15 লইবো না রয়্যাল এনফিল্ড লইবো, গাড়ি চেঞ্জ গরে দে ঘন ঘন। এই মানুষ ইবা পোশাক সকালবেলা ডইল্যা, সন্ধ্যাবেলা আরো ডইল্যা গরিয়েরে ফরে। এই মানুষ ইবা আঁর সামনে পরিচয় দে আব্দুল্লাহ হইয়েরে। এই আব্দুল্লাহ, এই মানুষ ইবা হন? তুই তো ভালা গরিয়েরে থিয়াইতো ন ফারর, তুই তো ফাড়া হঅর ফিন্দিয়েরে বই থাইক্কো দে মানুষ। এবার মানুষ ইবা হঅদে, ইয়া রাসূলুল্লাহ, আঁর বাবা সাব ছোড অবস্থার মেদে মারা গিয়ে, চাচার আতর মেদে বড় অইলাম, এই চাচার ঘরর মেদে সচরাচর হায়াত্তান হাডের। পয়গম্বর আরবি, আজি আঁর ঘরর মেদে আঁই কলমা ফরনর বাদ দিয়েরে হইলাম দে, চাচা যান, আঁরে এক্কেনা গরি অনুমতি দন, নবীর আতর মেদে আত্তানা বাজাইয়েরে কলমা ফরি লইয়ুম। হনকিয়ায় অনুমতি ন দে, অনুমতি ন ফাইয়েরে আঁই কলমা ফরি ফেলাই। এর ফরে একদিন ফুছার লদ্দে, ও আব্দুল উজ্জা, তুঁই বলে মুহাম্মদর আতর মেদে আত রাখি কলমা ফরি গিয়ো, তুঁই বলে ঈমান আনি ফেলাইয়ো। এই সময় মেদে আব্দুল উজ্জায় হঅদ্দে, অয় চাচা, আঁই কলমা ফরি ফেলাই। এবার চাচায় হঅদ্দে, বইয়ো চাই। গর্গ বইয়ো, বইয়েরে হঅদ্দে, ফথ আছে দে দুইয়ান, হনো ধরনর লাম্বা হতা অইতো ন। অত ঘর রাখিবা, নইলে ঈমান রাখিবা। ঈমান রাখিলে ঘর রাখতে ন, ঘর রাখিলে ঈমান রাখতে ন। চাচাজান, হয়দে আঁরা যেদিন লতি কলমা ফরি, দুনিয়ার যেদিক্কুন ঈমানদার আছে, উনে কলমা গলাইত্তারে দে উনার বাইর গরি ন ফারে। হতা বুঝইন না জানি ভালা। ঈমানদার অলে ঈমান গলাইত্তারে দে বাইর গইত্তারে না রে বাবা। আল্লাহু আকবার। توحید کی امانت سینوں میں ہے ہمارا، آساں نہیں مٹانا نام و نشاں ہمارا۔ فمن زحزح عن النار وأدخل الجنة فقد فاز. যেই ব্যক্তি জাহান্নামত্তুন মুক্তি ফাই জন্নতত ভর্তি অইতে গিয়ে মানুষ ইবা সফল। জাহান্নামর মুক্তি, জন্নতর ভর্তি। ইয়ান যদি ফাইয়ে দে অয়, মানুষ ইবার জীবন সফল। তো অইবো কেনে? আল্লায় ফরমাতন দে, দুইয়ান জিনিস যার ভিতরে থাকিবো, মানুষ ইবা সফল অইত ফারিবো। আল্লায় ফরমার, فمن آمن وأصلح فلا خوف عليهم ولا هم يحزنون. فمن آمن, যে ব্যক্তি ঈমান আনিল, وأصلح أي أعمل, যিতে আমল গরিল, فلا خوف أي في القبر، ولا هم يحزنون أي في الحشر. মানুষ ইবাত্তুন কবরত হনো ডর নাই, আখেরাতত হনো চিন্তা নাই। এত এতল্লাই আল্লাহ ফরমাদ্দে, قد أفلح المؤمنون। যারা মুমিন তারাই সফল, যারা মুমিন তারাই সফল। এতল্লাই আল্লাহ দুনিয়ার মাঝে যেদুক্কুন নবী ফাটাইয়ে, সমস্ত নবী এবং রসুলর মিশন মানুষ অলরে দাওয়াত দি দিয়েরে, এক জাগাত দেখি তোঁয়ারা ইমানদার বনো, ইমানদার বনো, ইমানদার বনো। নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে সমত দুনিয়াত ন আছিল, ঈসা আলাইহিস সালামরে আল্লাহ তুলিয়েরে লগিয়ে, এই দুনিয়াত মেদে আল্লাহরে আল্লাহ ডাকইন্যা মানুষ হনকিয়া ন আছিল। নবীরে আল্লাহ দুনিয়াত মেদে ফাটাই, বেয়াগ্গুনরে দাওয়াত দের। ও বন্দা অল, ঈমান আনো, ঈমান আনো। মানুষ অলে কলমা ফরি ফরিয়েরে ঈমান আনের। এবার রসুলে কি হঅর? ওয়া 360 খোদারে ছাড়িয়েরে ঈমান আনদ্দে মানুষ এত সহজ অইতো ন। তো কেন গরা ফরিবো? হঅদে নিজরে নিজে মজবুত গরি ধরি রাখো। মজবুত গরি ধরি রাইক্যো, তারফরে সফলতা অর্জন গরিত ফারিবা। কারণ এতে যেত্তে ঈমান আনিবা, ছেড়েদি মানুষ হদুনে তোঁয়ারারে হইবো, উন তো হদুন ফঅল মানুষ না, ন বুঝে দে মানুষ না। آمنوا كما آمن الناس। ঈমান আনো মানুষ অলর মতো। এবার ইতারা কি হঅ? অদে হদুন ন বুঝে দে মাইনষর ডইল্যা আঁরা ঈমান আইন্তাম। নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দাওয়াত দি, সমস্ত নবী অলে দাওয়াত দেদ্দে, বন্দা, ঈমান আনো, ঈমান আনো। ঈমান আনিবাল্লা কেন গরা ফরিবো? রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফুছার লইলাম দে, ইয়া রাসূলুল্লাহ, ঈমান হারে হঅ? আল্লাহর রসুলে হঅ, آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد الموت। এই সাতওয়ান জিনিসরে মানি নেওয়ার নাম অইলদে ঈমান। 1 নম্বর, আমানতু বিল্লাহ, আল্লাহর উদ্দি ঈমান আনন। আল্লাহর উদ্দি ঈমান আনন মানে আল্লাহ একক, আল্লাহর ফোঁয়ার হনকিয়া শরিক নাই, ইয়ান মানি লন। কুল হুয়াল্লাহু আহাদ, আল্লাহ হজন? একজন। আল্লাহর ফোঁয়ার হনো শরিক নাই। মানুষ উগ্গুয়া উডি হঅদ্দে, হুজুর, হতা তো এনে ভালা, তবে হতা তো কেন ন মিলের ফান ফান লাগে। কেন? হঅদে আঁরার বাংলাদেশ এক্কান 56,000 বর্গ কিলোমিটার জাগা, ইয়ান চলাইবাল্লাই বলে 300 এমপি, আবার হদুন মন্ত্রী, আবার হদুন র‍্যাব, আবার হদুন পুলিশ, আবার হদুন সেনাবাহিনী, এইল্যা তেইল্যা দিয়েরে তো ন গুতাদ্দে, মানুষ উনরে বানাই ন ফারের। এতর পৃথিবী ইয়ান আল্লাহ গা গা কি ফারিবো না ইয়া? এইল্যা ভাগ গরত্তা, তো ভাগ গরতে গরতে হজন? হঅদে 360 অইয়ে। হবো 360। উন বেগ্গুনরে পূজা গরত্তা অইবো, বেগ্গুনরে এবাদত গরিবি। খোদা বানাইয়ে দে হইল্যা, হঅদে যার ঘর তার লাই, বউঅর ডইল্যা। বউ যেইল্যা একজনর ঘর আরেকজনে ধরিত ন ফারে, খোদা একজনর ঘর আরেকজনে ন ধরে। যার ঘর তে বানাইয়ে দে, বউঅর খোদা আলাদা, জামাইর খোদা আলাদা, ফোয়ার খোদা আলাদা, বাফর খোদা আলাদা। قبیلے قبیلے کا ایک بت جدا تھا، کسی کا ہبل تھا، کسی کا صفا تھا، وہ عزیٰ پہ بنا لائے پر فدا تھا۔ اسی طرح گھر گھر نیا ایک خدا تھا۔ যার যার খোদা তার তার লাই, একজনর ঘর একজনে ন মানে। তো কেন গরা ফরের? হঅদে একজন খোদা বলি হঅর, ইতারারে ন গুতার, এহন কেন অইবো দিয়া? হঅদে তইলে এক্কানা গরি যুক্তি দে চাই। চাই হঅ। হদুন মানুষ আছে দে খোদা উদ্দা ন মানে, আর হদুন আছে দে খোদা মানে, অনেক মানে। কিছুদিন আগে এক্কান ডিবেট অইয়ে, অনরা বউত কে খবর ফাইয়্যন। ভারতর মাঝে উগ্গা অইয়ে দে নাস্তিক আর উগ্গা অইয়ে দে আস্তিক। আল্লাহ পাকে নাস্তিকরে এমন ভাবে পরাজিত গরি গিয়ে দে, দুনিয়ার সামনে মুখ দেখাইবাল্লা দাঁড়াই ন ফারে দে। এই জমানাত আঁরারে বানাইন্যা একজন আছে না নাই? এইল্লা যুগে যুগে এক হাজার ডিবেট গরইন্যা মানুষ, খোদা নাই হইন্যা মানুষও আছিল, আছে হইন্যা মানুষও আছিল। তাইলে খোদা আছে না নাই? আছে। আছে দে ইয়ান আঁরা বেগ্গুনে মানি। এহন আছে দে হজন আছে? একজন থাইবো না বেশি থাইবো? হদ্দে একজন থাকিলে কেন অইবো, বেশি থাকিলে কেন অইবো? হদ্দে উগ্গা যুক্তি টান। আল্লাহ হদ্দে, "লাউ কানা আলিহাতুন ইল্লাল্লাহ।" আল্লাহ ছাড়া যদি আরো অনেক খোদা থাইকতো দে অয়, ঘটনান কেন অইতো? হদ্দে এবার চঅ। জমিনত উগ্গা খোদা আছে, আসমানত উগ্গা খোদা আছে। ঝরল্লাই উগ্গা খোদা আছে, গরমল্লাই উগ্গা খোদা আছে, ঠান্ডাল্লাই উগ্গা খোদা আছে। উত্তর, দক্ষিণ, পূর্ব, পশ্চিম এইল্লা খোদা হদুনে ভাগ ভাগ গরি লইয়ে তো। একজনে হদ্দে কি? হদ্দে আজিয়া দিন দে রইদ। আরেকজনে হদ্দে না, আজিয়া দিন দে তো ঝড়। হদ্দে না, আজিয়া দিন দে শীত। কিয়া? হদ্দে আঁই যে খোদা, আঁত্তুন যে বল আছে, ইয়ান দেহা ন ফরিবো না? তো দেহাইবাল্লাই আঁই আজিয়া রইদ দিয়ুম, ইতে হদ্দে তো আঁত্তু ক্ষমতা কি হড়ে হমি গিয়ে না? তইলে আঁই আজিয়া ঝড় দিয়ুম। ইতে হদ্দে তোরা দুনোজনে ভাগ গরি ফেলাইয়স, আঁর গান কি হড়ে যাইবো না? তো তুই কি দিবি? হদ্দে আঁই আজিয়া দিয়ুম দে শীত। হন মুসিবত না বাজে। তো এহন গরমও দিলে, শীতও দিলে, রইদও দিলে, বেগ্গিন এক্কেবারে চলিবো না? তুই তো হবি দে না, আজিয়া রইদ দিতে না, হদ্দে তোর গান কিল্লা, তুই এহন ডরে সইস যে, তোর গান দিতে পারিবি, আঁর গান দিতে ন ফারিয়ুম দে। হদ্দে না, আজিয়া তোর গান দিতে পারতি না। এন তেন হইয়েরে ইতারা কেন গরিয়ে? একজনে হদ্দে না আজিয়া রইদ, আর একজনে হদ্দে না আজিয়া ঝড়, আর একজনে হদ্দে না শীত। তিনজনত্তু হদ্দে বল হম অইয়ে দে না, এবার আত্তাত বসি কেঁচি ফেলাইয়ে তো। কেঁচি কেন গরিয়ে? দুনিয়া লইয়েরে একজনে আর একজনর ঢেঙর তলে মারা ফান, ফুট মারা ফান, একজনরে মারি দিয়ে। লাফাসাদাতা, যদি থাইকতো দে অয়, ধরি মারিয়েরে গোডা দুনিয়া চুরমা চুর বানাই ফেলাইতো। একজনে একজনরে মারি চুরমা চুর বানাই ফেলাইতো। ন দেহন না? আঁরার দেশত দুয়ো চুল্লা বেডি আছে দে, উনো কেন গরেদ্দে? দুইজনর জ্বালায় থাই ন ফারা ফান অইয়ে। তো খোদা যদি বেশি অইতো দে অয়, জ্বালায় থাইতাম দিতাম না। وہی ذات واحد عبادت کی لائق۔ বেগ্গুনে হঅ চাই, আল্লাহ হজন? একজন। একজন অন ইয়ানে যুক্তি। একজনত্তুন বেশি অন, এ যুক্তি নয়। হদ্দে কিয়া হুজুর, বেশি অইলে অসুবিধা কি অইতো? হদ্দে যিবাত্তুন বল নাই, ইবা খোদা অইবার যোগ্য নয়। আর যিবাত্তুন বল আছে, ইবা খোদা অইবার যোগ্য। তো আল্লাহত্তু যদি ধার গরা ফরে, বার গরা ফরে, ইবা খোদা অইত ফারিবো না, আল্লাহ অইত ফারিবো না? তাইলে আল্লাহ হারে হয়? والله علم على الأصح للذات الواجب الوجود المستجمع لجميع صفات الكمال। সর্বক্ষমতার মালিক যিবা, আল্লাহ অইয়ে দে ইবা, সুবহানাল্লাহ। আচ্ছা, আল্লাহ হজন অইবো? একজন। এবার হদ্দে ঠিক আছে, আঁই আল্লাহ একজন অইয়ুম। এবার কেন গরিবা? হদ্দে আল্লাহর ফরে হনকিয়ারে শরিক ন বানাইবা। আল্লাহ দুইজন বলি ন হইবা। 2 নম্বরত মানে আল্লাহত্তুন বল যা আছে, আর হনকিয়াত্তুন এদিকে বল নাই। আল্লাহ হনকিয়ার মুখাপেক্ষী নয়। আল্লাহ হনকিয়ার মুখাপেক্ষী নয়। আল্লাহ হনকিয়ার ফোয়াও নয়, আল্লাহ হনকিয়ার বাফও নয়। মাও নয়, বাফও নয়। আল্লাহর সমকক্ষ কেউ অইত ফারিবো না। এবার আল্লাহ ফরমাত্তন দে, বন্দা, আঁর এবাদত গর। আঁর মাইন্যস, এবাদত গর। হদ্দে এবাদত কে গইত্তাম? হদ্দে বেগ্গিন দিয়ে দে আঁই আল্লাহ, এতল্লা তুই এবাদত গরিবি। জান দিয়ে দে হনে? আল্লাহ। ধন দৌলত দিয়ে দে হনে? আল্লাহ। বেগ্গিন দেনেওয়ালা হন? আল্লাহ। তইলে এবাদত গরিবি দে হার? আল্লাহ। يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم لعلكم تتقون. الذي جعل لكم الأرض فراشا والسماء بناء وأنزل من السماء ماء فأخرج به من الثمرات رزقا لكم فلا تجعلوا لله أندادا وأنتم تعلمون. বন্দা, তোরে আঁই বানাইলাম, তোরে নিয়ামত বেগ্গিন আঁই দিলাম। এবারে সইজদা আঁই আল্লারে দে, আমি আল্লার এবাদত গর। আঁই বাদে আর হনো কিয়ার এবাদত ন গরিস। সমস্ত নবী অলে কলমা ফরাইয়ে দে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, হনো কিয়া এবাদতর মালিক নয়, হনো কিয়া এবাদতর উপযুক্ত নয়, এবাদতর উপযুক্ত অইয়ে দে ইল্লাল্লাহ। এবাদতর উপযুক্ত হনে বা? আল্লাহ। আল্লাহ ব্যতীত আর হনো কিয়া এবাদতর মালিক অইত ফারিবো না রে বা? আঁর বাজি মৌলানা আব্দুস সালাম সাহেব রহমতুল্লাহ আলাইহি হইতো দে, হনো কিয়া এবাদতর গিরস নাই। এবাদতর গিরস হন? এবাদতর গিরস হন? এবাদতর গিরস অইয়ে দে আল্লাহ। মানুষ হদুন উয়া হদ্দে, হুজুর, এনে তো আল্লায় বেগ্গিন দিয়ে হিসাবে আল্লারে এবাদত গরা ফরিবো। তো গইয়া না এনে যাইয়েরে অন্য মিক্কা হনো আঁর নেতারে, ফিররে, অথবা এনে মুরব্বি অলরে হনো কিয়ারে যদি সইদা টইদা মারি দিতে অয়, অসুবিধা কা অইতো? এনে এডে বেশি তো অসুবিধা দেহা ন যা। হতা ইয়ান বুঝিবাল্লা উগ্গা মেসাল বুঝা ফরিবো। মানুষ উগ্গা নোয়া বিয়া গরি, ইতে দোয়ানদারি গরে দে মানুষ। এডে যাইয়েরে দেহের দে মাথা টাথা বেশি হঁরা। হদ্দে ঘরত যাইগই নি, বউও যাইতে নোয়া, মাথাও যাইতে হঁরা, এক্কা ঘুম যাইগই। ঘরত সগুর দূরে সি আইয়েরে ইতে শিলর ঢইলে ধরো মিক্কা অই গিয়ে। কিরে, ইতে ধরো মিক্কা অই গিয়ে? মা হদ্দে, কিরে অ ফুত? হদ্দে, ন মাতিস। কেন, কা গরর? হদ্দে, সিয়ল্লান টান। উক্কো মার, মারি গিয়ে। মোবাইল বাইর গরি কল দিয়ে, এই আব্দুস শুকুর কি হডে? হদ্দে, ওডা আঁত্তু। ও নয় না, দত্তর ওর বড়া। রাখ। ও তোর হদিন ফরে, ঘরত আয়। বেয়াদব, এইল্লা কেন গেলি গই? জামাই হদে গরিয়া। ওরে নাম ধরি ডাকো, দেখ বাফ ন ডাকে, ন ডাকর, সম্মান গরিস, কেন, আইস্তো ন হবি না, হদিন ফরে অইবো দে, এহন ঘরত আয় আগে। মেম্বররে কল দিয়ে, সমাজর গণ্যমান্য জঘন্য ব্যক্তি যুন আছে, বেগ্গুনরে আইস্তো হই। হদ্দে, এক সপ্তাহ আগে গেইলাম বালা তোর ঘরত, হদ্দে সুস্থ। হদ্দে ফইল্লা আইস্যিলি দি বউ আনিবেল্লাই, আজিয়া আইবি দি বউ দি ফেলাইবেল্লা। ওমা, এতে কেন গিয়ে দে? বেগ্গুন বইস্যে। ওই কেন গিয়ে দে, হঅ চাই। ও দেশত্তে আরাইল্লা ফারাইল্লা অল, উনি রাখ। বিয়া গরিবার সতি খরচ গরি দিবি 7 লাখ। মোহরানা দি দি 5 লাখ। গয়নাগাটি বেগ্গিন আনি দি ডুবাইত্তুন। তে বলে ন ফিন্দিবো দে শাড়ি, আন ইতে ফিন্দিবো দে লেহেঙ্গা, আতুর বেগ্গিন, বেগ্গিন আনি দিলাম। লেহেঙ্গা কিনিলাম, যা তোয়াইয়ে তা দিলাম, থ্রি পিস কিনতো চাদ্দে থ্রি পিস কিনি দিলাম, আর টপস ফইত্তো চার, জিন্স ফইত্তো চার, এগিনও আনি দিলাম। এই বেডিয়ে বলে মাছ ন হায়, দেশি কুরার ব্যবস্থা গরি দিলাম। নিজর টিঁয়া দি কিন্নি দি বস হাত। আঁই এক মিক্কা দি ঘুম যাই, আর এক মিক্কা দি বেডি ইবা ঘুম যায়। কিন্তু আজিয়া দেখিলাম দে আঁর সিডত মেদি আঁই নাই, আর উগ্গা মরতফোয়া লইয়েরে আঁর বউয়ে ঘুম যার। এবার বিচারগান গর, বিয়াগ্গুন টিঁয়া খরচ গরিলাম আঁই, ঘুম নিয়ার দে আঁর বিছানত আর একজনরে, এই বউ ইবা রাইক্কুম না দি ফেলাইয়ুম, তোরা বিচার গরি হঅ চাই। তো জোয়ান ফোয়া যদি অয় দে, ও কেন ইবা? ও তো শয়তানর সারা সব ছিঁড়ি ফেলাইয়ুম দেখো নিয়া। এইল্লা ন হইবো না? তো কেন গরে মানুষরে তিন তালাক দিয়েরে জীবন ভরলে দূর গরি দে না ন দে? আল্লায় হদ্দে, বন্দা, জীবন দিলাম আঁই, সম্পদর মালিক বানাই দিলাম আঁই, সম্মান দান গরিলাম আঁই, যত যিয়ান লাগে ব্যবস্থা গরি দিলাম আঁই। সিজিদা যেত্তে বাদ দি মারি দিয়স, সিজিদা যেত্তে অইন্য কিয়ল্লাই গরি দিয়স, মাইয়াফোয়া যেইল্লা জামাইর স্থানর মাঝে অইন্য কিয়রে রাখিলে বউ ইবা রাখা ন যায়, ঠিক তেমনি ভাবে আল্লার জাগা যদি বন্দারে দেদে অয়, যেই বন্দায় জাগা গরি দিবো, ইবারে ইমান রাখা ন যায়। ইমানান বাদ গরি দে। মাইয়াফোয়ারে যেইল্লা গরি নেকা বাদ গরনর বাদ যদি চিরজীবন ভরল্লা বুলি ছাড়ি দিবো। আল্লায়ে বলে, যারা যারা শিরিক গরিবো, ইতারারে শুধু মুমিনত্তুন বাদ দিবো দে নয়, জীবন ভরল্লা বুলি এরে জাহান্নামর ভিতরে গলাই দিবো। মানুষ উগ্গা হদ্দে, বউ হন্দিক্কা হগিয়ে নে, বেঙ্গ সারি কি দেবার? না, না, ইতে গাদ্দার, নাশুকর মানুষ। ঠিক তেমনি ভাবে আল্লায়ে ফরমাদ্দে, বেয়াগ্গিনায় দনর বাদ দি সিজদা যেত্তে আল্লাহ আর একজনল্লা গরিলি, তুই নাশুকর মানুষ। ইন্নাশ শিরকা লাযুলমুন আযীম। শিরিক অইয়্যে দে বড় গুনাহ, আবার শিরিক অইয়্যে দে অমার্জনীয় গুনাহ। গুনাহ অইয়্যে দে দুই প্রকার, হদিন আছে দে মাফ গরা যায়, আর হদিন অইয়্যে দে মাফ গরা ন যায়। আঁর হতা বুঝন না জানি দিয়া। গুনাহ হডইল্লা আছে দে ওয়া, হদিন আছে দে মাফ গরা যায়, আর হদিন আছে দে মাফ গরা ন যায়। হুজুর ইবা হইল্লা, আঁরার দেশর মাঝে হয় ছয়া। হদিন আছে দে, হয় দে ওরা, ইতারা ঘর ডাকাতি গরিগি, উতারা ঘর চুরি গরিগি, হদিন মাফ গরি দিত ফারিবি। আর উগ্গা হয় দে নয় কি দেশদ্রোহী, দেশ বেচি ফেলাইতে যার দে, ইতে দেশর বিরুদ্ধে ষড়যন্ত্র গরের দে, হয় দে শুয়োর বাইচ্চা ফাঁসি লটকে ফেলা। এইল্লা না হঅ? দেশদ্রোহী মামলা অমার্জনীয় অপরাধ। শিরিক অইয়্যে দে দেশদ্রোহীর মতো অমার্জনীয় অপরাধ। এতল্লাই ہو جس میں عبادت کا دھوکا، مخلوق کی وہ تعظیم نہ کر، جو خاص خدا کا حصہ ہے، بندوں میں اسے تقسیم نہ کر، بندوں میں اسے تقسیم نہ کر۔ سجدۂ غیر خدا ہرگز کبھی جائز نہیں، یا نبی ہو یا ولی ہو یا کہ ہو اپنا نبی۔ তইলে এবাদত যেগিন আছে, বেগ্গিনর মালিক হন? এবাদতর গিরস হন? আল্লাহ। আল্লাহ ছাড়া অইন্য হনকিয়র এবাদত গরা যাবে না। আচ্ছা, হন এবার। আল্লাহ যা ফারে, অইন্য কিয়ে ফারে নে? ফোয়া দনর মালিক হন? ক্ষমতা দনর মালিক হন? হায়াত বাড়াই দনর মালিক হন? রিজিক বাড়াই দনর মালিক হন? তইলে আল্লাহর যা ক্ষমতা আছে, অইন্য হনকিয়ত্তুন এদিকিন ক্ষমতা নাই। যদি হয় দে নয় অবা, আঁর এতদিন পর্যন্ত ফোয়াছা ন অয়, যাইয়েরে গরু উগ্গা ছিন্নি গরি দি এক জাগার মাঝে যাই, এই বাজান ইবার মাজারর মাঝে গেলে ফোয়া ফা যায়। আসর কবান কর। ইয়ান এক্কান হতা হইদ্দে রে। হনিক্কা হইয়্যে দে রে? তোঁয়ারা হইয়্যো বুলি হইদ্দে রে, হনিক্কা হইয়্যে দে? আচ্ছা হঅ। বউত এন ফির আছে দে, যে ফিরত্তুন ফোয়া নাই। কি নাই দে? আঁরা হবর লই চান না। আশরাফ আলী থানভী রহমতুল্লাহত্তু ফোয়া নাই। আছে না? অইন্য না হনো কিয়া? ইতারা ন হয়, তিন মারা গেল। আশরাফ আলী থানভী বড় ফির না ছোড ফির? বড় ফির। এই বড় ফির ইবাত্তু ফোয়াছা নাই। ঠিক আছে, হয় দে হুজুর, আঁই শহরত মাঝে পার্ক ভিউ সাইডেদি উগ্গা হিন্দু মানুষ, ইবাত্তুন গাড়ির হাম গরাই। জাগা দেখাই দিতে, ভুল অইলে ফুছার লইবা। ইতে হয় দে হুজুর, আঁই মানুষ হিন্দু, তবে যাইদি জিয়াউল হক বাজির মাজারত। কিয়া? হয় দে কি, হনে কি হইবো ন হইবো না, ন জানি। এডে গেলে হয় দে আঁর মুশকিল বেগ্গিন আসান অই যাইবো। হিন্দু মানুষ ইতে, আঁরে হয় দে। হয় দে একদিন ফোয়া উগ্গা হয় দে ডিস্টার্ব গরের। আঁর বন্ধুর ফোয়া বেশি অসুখ অইয়ে। আঁই তারে হইদ্দে ওরা ডাক্তরর চিকিৎসা ডাক্তরে গরার দে, কিন্তু হদ্দে উইবারে যন ন বুলিস, চল। যাইয়েরে হদ্দে বেগগিন গরি দিয়েছি, আল্লাহ হদ্দে বেগগিন শেফা দিয়ে তো। টিঁয়াওয়ালা কেনে ওলি হদ্দে দরবারত যায়, শেফা কেনে ওলি দরবারত মেদে যায়। মুশকিল কুশা, হাজত রওয়া অইয়ে দে ফীর সাব। এইল্লা দাবি গরি মানুষ অলে যাই, মোষ উদ্দো গরু লইয়েরে বাবাজানত্তুন খোঁজের দে, বাজান টিঁয়াওয়ালা বানা। ফুছার লদ্দে একজনে, অ ভাই, যদি বাজানে টিঁয়া দে দে অই, মাজারর সামনেদি দান বাক্স কেবা আইয়ে ফুছার ল চাই। এই, ঠিক বেরি ন হই, এই ফরাদি ডর বইলে হবে না। আগত দিয়া হব। বাজানর সামনেদি বাক্স আছে না নাই? দান বাক্স আছে না নাই? আচ্ছা, বাজানে যদি দে দে অই, তইলে দান বাক্স ইবা বই দে কিল্লা হঅ? এক। দুসরা নম্বরত মেদে, মসজিদর মেদে অনর এডে ফইর হজন, মাজারত হজন? আর ন মাতন। এডে বেশি না এডে বেশি? এদিন না আঁর মাদ্রাসার মানুষ উগ্গা হদ্দে, ইবে প্রায় এইল্লা বেক্কে। হদ্দে ভাই রাতিয়া এক গাড়ি বিরিয়ানির বাক্স লই গেইয়ে। হদ্দে হুজুর, আঁই গেইট টেইট খুলি ন ফারি, গাড়ির লক খুলি ন ফারি। অনে আইয়েরে হদ্দে লগিয়ে দে একজনে চারগো চারগো, হতাম বাদ আর হদুন ধরি গিয়ে দে হদ্দে দিলে দিবি, ন দিলে মারি চাইট্টা বানাই ফেলি। তে হদ্দে কিরে? আঁই আনিলাম দে নিঃস্বার্থ মানুষ, আঁই হনো হনিক্কাল্লা কন্ট্রাক্ট গরিয়ে ন আনি, ইয়া উন আঁরে মারি ফেলাইবো বলে হদ্দে ইয়া উঠতে দেখি। হঅ চাই তইলে, ফইর মসজিদত বেশি না মাজারত বেশি? তো যদি এত দে দে অই, উন কেনগরি হাইল্লা ডুলা লই বই থাইক্কে হঅ চাই? আঁত্তু ফুছার গরা ন ফরে, এনে অনত্তু ফুছার লই, ইয়ান বুঝিবাল্লাই ওয়াজ লাগের না, হাদিস কোরআন লাগের না। আঁরা দুনিয়ার বেঈমান নম্বর 1। হইল্লা? আচ্ছা, হতা দি হতা ন রাখি দিবারে কি হয় দে? বেঈমান, মুনাফেক এইল্লা হয় দে ন? আঁরা নমাজর সমত কি হই? إياك نعبد وإياك نستعين. আঁরা শুধুমাত্র এবাদত গরি দে আল্লাহর, সাহায্য চাই দে একমাত্র হার হাছে? একমাত্র সাহায্য চাই দে আল্লাহর হাছে, ইয়ান ফত্যি দিন আঁরা হইলাম। কিন্তু নমাজর বাদদি আত্তান তুলিয়েরে বইলাম দে, اللہ کے واسطے کچھ دے دو۔ নমাজত হই দে কি? শুধু সাহায্য চাই দে হাত্তুন? আল্লাহত্তুন। ইয়া নমাজ ফরিয়েরে সালাম ফিরে মাত্র আগে কিন্তু কি আল্লাহ? তে আঁরারে মুনাফেক না হারে হয়? এতল্লাই ফতোয়া আছে দে, যুন আদি ফকির এগুনরে ভিক্ষা দন জায়েজ নাই। মুফতি তকি উসমানী সাব দামাত বরকাতুহুমুল আলিয়া গাড়িত আছে, মুফতি শফি সাব রহমতুল্লাহ আলাইহি আছে। হদ্দে, کچھ دے دو۔ মুফতি শফি সাবে নেলাইয়েরে কিছু দিয়ে। তকি সাবে হদ্দে, আব্বাজান, অনে তো বড় আলেম। হদ্দে এইল্লা আদি ফকির যুন এগদে শুধু ভিক্ষারে পেশা বানাইয়ে, উনত্তু টিয়া দন জায়েজ নাই। হদ্দে ইন তো আঁই জানি। তো অনে দিলাম দে। হদ্দে আঁই ইবারে তো ভিক্ষা ন দি, ইবারে হাদিয়া দিয়ে দে না। ইয়ান দুনিয়ার সমাধান। এক্কান অইয়ে দে আদি ফকির যেগুন, এগুনরে ভিক্ষা ন দিবা। আবার আল্লাহর বন্দা যেত্তে আত দিয়ে, ইতারারে হাদিয়া দিবা, ফেরত ন দিবা। হতান বুঝাইত্তে কিনা আর বাপ অল রে বা? ইতারা চাদ্দে যতবার মাইনষর হাছে, এতবার জীবনত আল্লাহর হাছে ন তো। একদিন বলে মানুষ উগ্গা বেশি বাজে বাজি গিয়ে। বাজি? হদ্দে ওরা কেন গরিবি? হদ্দে বাদশার দরবারত যা। বাদশার দরবারত মেদে যাই। মানুষ উগ্গা গইলতো ন দের। অ্যাপয়েন্টমেন্ট লেটার, চাচা, মামা, খালু, ইনর সুপারিশ লইয়েরে গইল্লি। গলিয়েরে দেহের দে উয়া বাদশা সাব নাই। ইন্না লিল্লাহ। হদ্দে এদিন হষ্ট গরি আইলাম দে মামা খালু ধরিয়েরে, এত বাদশা সাব নাই। এজন তো ফুছার দে হডে ফাইয়্যুন? হদ্দে ও উন্দি সাব। হদ্দে ইবার নাম কি? হদ্দে বাদশা শাহজাহান। এডে যাইয়েরে দেখের দে, আত তুলিয়েরে দোয়া গরের। দোয়া গইত্তে গইত্তে হাল বানাই ফেলার চোগর ফানি। ইবা চাইয়েরে বলে আগিয়ই। বউ ফুছার গরেদ্দে, কিছু ফাইয়্যো না? হদ্দে কিছু ন ফাই, তবে এতদিন ফইয্যন্ত যে ভুলত আছিলাম, ইয়ানর শুধরাইয়েরে উগ্গা সঠিক ফথ ফাইয়্যি। হদ্দে কিছু তো ন বুঝিলাম, হনো বাদশায় হেদাই দিয়ে নি তোঁয়ারে? হদ্দে হেদাই দিয়ে দে ন। আঁই এতদিন বুঝছিলাম দে শুধু আঁই ফইর বুলি। আঁই জীবনর মইধ্যে এইল্যা গরি ন হাঁদি, আজিয়া বাদশা যেইল্যা গরি হাঁদের। আঁত্তুন বারা তো বাদশা ইবা বড় ফইর। কিন্তু বেশকম কি, হয় না, জীবন ভর চাইয়্যি দে মেষর হাছে, আর বাদশায় চাইয়্যে দে মেষর মালিকর হাছে। এই ব্যবধান এতটুকু অইয়্যে দে, এতল্লা চাইয়্যুম দে হার হাছে? إياك نعبد وإياك نستعين. ادعوني أستجب لكم. ادعوني أستجب لكم. চাইলে দেদে হনে? দুনিয়ার মানুষ অলে চাইলে গুস্সা অয়। আর আল্লায় হয় দে ইবা এমন দাতা, যিবা ন চাইলে মানুষর উঅরদি গুস্সা অয়। এতল্লা যেদিগ্গিন চা ফরে, বেগ্গিন চাইয়ুম দে আল্লার হাছে। এ দুনিয়ার বন্ধু অল, এতল্লা নবী বয়ান ফরমাতন দে ঈমান এক নম্বরর মইধ্যে আমানতু বিল্লাহ, এক নম্বরর মইধ্যে আল্লার উঅরদি ঈমান আনিবা। আল্লাহ অইয়্যে দে একক, আল্লার ফোঁয়ারে হনো শরিক নাই। আল্লাহ অইয়্যে দে এবাদতর মালিক, এবাদতর উপযুক্ত আর হনো কেউ নাই। আল্লাহ যা ফারে, দুনিয়াত আর হনো কেউ ন ফারে। ইয়ান অইয়্যে দে আল্লার উফরে ঈমান। আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়া রুসুলিহি ওয়াল ইয়াউমিল আখিরি ওয়াল কদরি খাইরিহি ওয়া শাররিহি মিনাল্লাহি তাআলা ওয়াল বা'সি বা'দাল মাউত। সাতকান জিনিস যেত্তে বিশ্বাস গরি ফেলাইয়্যো, এবার তোঁয়ার নাম ঈমানদার। ইবার নাম কি অইবো দে? ঈমানদার। হ্যাঁ, ঈমান যেত্তে আইন্যো, ঈমান ইয়ানর রক্ষণাবেক্ষণ গরা ফরিবো। আঁরার নবী আইয়েরে বেগ্গুনরে কলমা ফড়াই ফেলাইয়্যে। আবু বকর সিদ্দিক, ওমর, উসমান, আলী, তালহা, সাদ, সাঈদ, আব্দুর রহমান ইবনে আউফ, আবু উবাইদা ইবনুল জাররাহ, এইল্যা 10 মানুষর নাম হই দি মাত্র 1,24,000 সাহাবা, এগুন আঁরার নবীর আতর মাঝে আত রাখি কলমা ফড়িয়েরে মুসলমান অই গিয়ই। এবার সেই জামানাত কলমা ফড়িয়েরে রাখি দঅন বেশি মুশকিল। নবী ফরমাতন দে, এ সাহাবা, ওয়া ইন কুতিলতা আও হুররিকতা, যদি তোঁয়ারারে কতল গরি ফেলায়, তোঁয়ারারে যদি জ্বালাই দি ফেলায়, তারপরেও ঈমান কখনো ছাড়া যাবে না। আল্লার নবীর হুজরার সামনে দি বলে একদিন আঁরার নবী বাইর রাতিয়া, রাতিয়া বাইর অনর বাদে দেখে দুগো গুজা মানুষ, ভালা গরি দেখা ন যার, ভালা গরি বুঝা ন যার। মানুষ ইবা নবীরে সালাম দি, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া হাবিবাল্লাহ। এ মানুষ, রাইতর 3টা বাজার, ঘরর সামনে দি সালাম দেওয়াদ্দে মানুষ হন? পয়গম্বর, আঁর নাম অইয়্যে দে আব্দুল্লাহ। হদ্দে আব্দুল্লাহ, হদ্দে ইবা হন? ইয়া রাসূলুল্লাহ, আঁর নাম আছিল দে আব্দুল উজ্জা, অনে বদলাইয়েরে রাইক্কন দে আব্দুল্লাহ। হদ্দে ও আব্দুল্লাহ, যে আব্দুল্লাহর পরিচয় দর, ইবা তো বেশি ডঁর মেষর ফোয়া, ইবা নিজে মোবাইলর মডেল চেঞ্জ গরে ঘন ঘন, R15 লইবো না রয়্যাল এনফিল্ড লইবো, গাড়ি চেঞ্জ গরে দে ঘন ঘন। এই মানুষ ইবা পোশাক সকালবেলা ডইল্যা, সন্ধ্যাবেলা আরো ডইল্যা গরিয়েরে ফরে। এই মানুষ ইবা আঁর সামনে পরিচয় দে আব্দুল্লাহ হইয়েরে। এই আব্দুল্লাহ, এই মানুষ ইবা হন? তুই তো ভালা গরিয়েরে থিয়াইতো ন ফারর, তুই তো ফাড়া হঅর ফিন্দিয়েরে বই থাইক্কো দে মানুষ। এবার মানুষ ইবা হদ্দে, ইয়া রাসূলুল্লাহ, আঁর বাবা সাব ছোড অবস্থার মইধ্যে মারা গিয়ে, চাচার আতর মইধ্যে বড় অইলাম, এই চাচার ঘরর মইধ্যে সচরাচর হায়াতান হাডাইর। পয়গম্বর আরবি, আজিয়া আঁর ঘরর মইধ্যে কলমা ফড়নর বাদ দিয়েরে হইলাম দে, চাচা যান, আঁরে এক্কেনা গরি অনুমতি দন, নবীর আতর মইধ্যে আত্তানা বাজাইয়েরে কলমা ফড়ি লইয়ুম। হনো কেউ অনুমতি ন দে, অনুমতি অনুমতি ন ফাইয়েরে আত কলমা ফরি ফেলাই। এরফরে একদিন ফুছার লদ্দে, ও আব্দুল উজ্জা, তুঁই বলে মুহাম্মদর আতর মাঝে আত রাখি কলমা ফরি গিয়ো, তুঁই বলে ঈমান আনি ফেলাইয়ো। এই সময় মাঝে আব্দুল উজ্জায় হদ্দে, অয় চাচা, আঁই কলমা ফরি ফেলাই। এবার চাচায় হদ্দে, বইয়ো চাই। গর্গ বইয়ো, বইয়েরে হদ্দে, ফথ আছে দে দুইয়ান, হনো ধরনর লাম্বা হতা অইতো ন। অত ঘর রাখিবা, নইলে ঈমান রাখিবা। ঈমান রাখিলে ঘর রাখতে ন, ঘর রাখিলে ঈমান রাখতে ন। চাচাজান, হদ্দে আঁরা যেদিন লতি কলমা ফরি, দুনিয়ার যেদিক্কুন ঈমানদার আছে, উনে কলমা গলাইত্তারে দে উনার বাইর গরি ন ফারে। হতা বুঝেন না জানি ভালা। ঈমানদার অলে ঈমান গলাইত্তারে দে বাইর গইত্তারে ন রে বা। আল্লাহু আকবার। توحید کی امانت سینوں میں ہے ہمارا، آساں نہیں مٹانا نام و نشاں ہمارا۔ কলমা ফরি গিয়ে ইবার বাইর গরি ফাইত্তাম ন। ঠিক আছে, বেফুত। আজিয়াত্তুন লতি তোর লয় আঁরার লয় সম্পর্ক ছিন্ন অই যাইবো গই। বাইর অই যা গই যা, ঘরত্তুন বাইর অই যা গই। কিন্তু যাইবার আগদি উনি রাখ, সম্পর্ক শুধু ছিন্ন অইবো দে নয়, সম্পদত্তুন বঞ্চিত অইবি এবং ঘরত্তুন বাইর অইবার সাথে গাত মাঝে যা হঅর আছে, এগিন আবার রাখিত ফাইত্যি নয়। কিয়া? হদ্দে এগিনে তো কিনি দি দে আঁর টিয়া দি, আঁর ফইসা দিয়েরে না। ও চাচাজান, অসুবিধা নাই, হঅর দি ফেলাইয়ো। ফুছার লইত্তারার হঅর এগিন এত দামি জিনিস অইয়ে দে না, এগিন কে লই ফেলার? ও ভাই, মতলব অইয়ে দে যদি হঅর খুলি ফেলা ফরে দে ভাই, তইলে উগ্গা সাবালক ফোয়া লেংডা অইয়েরে ঘরত্তুন বাইর অনর সম্ভব নয়। এই ঈমানদার মানুষ ইবা আব্দুল্লাহ নিজর শরীরত্তুন হঅরগিন খুলি ফেলাই, মায়ে বলে ফরদার আড়ালত্তুন হদ্দে, ও ফুত, ঘরত্তুন বাইর অই যাবি গই, সম্পর্ক ছিন্ন অই গিয়ই, আর তোর মুলাকাত ন অইবো। ধর ফুত, এক্কান চাদর ল, এই চাদরগান আড়ালত্তুন দিয়েরে বলে দুনিয়ান ভাগ গরি ফেলাই। দুনিয়ান ভাগ গরি এক্কান সতরত মাঝে বেরাইলো, আর এক্কান শরীলত মাঝে বেরাইলো। এই দুনিয়ান হঅর লইয়েরে নবীর দরবারত মাঝে আইগিয়ে গই। এ আব্দুল্লাহ, আঁরে তুঁই ন ডাহ কা, আঁরে তুঁই খবর কা ন দিলা? ইয়া রাসূলুল্লাহ, আঁই হনো আধারাইতত আইস্যি দে নয়। যে সমত মাঝে অনে ঘুম যাইতা লাইগ্গন, এ সমত শুরুর বেলাত মাঝে আঁই আই গেলাম গই। ও আব্দুল্লাহ, ন ডাহ কা? ইয়া রাসূলুল্লাহ, আঁই আব্দুল্লাহরে চাইতে অনর নবীর ঘুম বেশি দামি। আঁরে যদি এরে কুটি আব্দুল্লাহ এক ফাল্লাত মাঝে রাখা যায়, অনর নবীর ঘুমর বরাবর হনোদিন অইতো নয়। ইয়া রাসূলুল্লাহ, আঁই অনর দরবারর মাঝে আইস্যি দে কিল্লাই অনে জানন নি? আঁই তো সকালবেলা আইতে ফাইত্তাম, আঁই তো আরো ফরে আইতে ফাইত্তাম। অনর দরবারর মাঝে আইস্যি দে, ইয়া রাসূলুল্লাহ, মারে ছাড়িলাম, আঁর ঘর ছাড়িলাম, সম্পত্তি বিয়াগিন ছাড়িলাম, বিয়াগিন ছাড়িয়েরে অনর নবীর দরবারর মাঝে আইস্যি দে, যাতে অনর নবীর চেহারাগান দেখিলে আঁর পৃথিবীর ভিতরে যেদিগ্গিন হষ্ট আছে, সমস্ত হষ্ট আঁই এক মুহূর্তে ভুলি যাই। পয়গম্বর, অনর চেহারাগান চাইবাল্লা থিয়াই থাকিলাম। আল্লাহর নবী আব্দুল্লাহল্লা বুলিয়েরে এক্কান হঅরর ব্যবস্থা গরি দিলো। ফজরর নামাজর বাদে এলান গরি গিয়ে, এ সাহাবা, সবাই বসে যাও, কেউ বসা থেকে উঠবে না। এই দুনিয়ার মানুষেরা শুনে যাও, আমার আব্দুল্লাহ সমস্ত কিছু ছেড়ে দিয়ে আজকে এসেছে, সম্পদের মায়া ত্যাগ করেছে, জীবনের মায়া ত্যাগ করেছে, আর সম্পর্কের মায়া ত্যাগ করে শুধুমাত্র আল্লাহ এবং রসুলকে গ্রহণ করে ঘর থেকে বের হয়ে আসলো। আজকে থেকে শুনে নাও, আমি নবী ওকে বলে দিলাম, এর নাম হলো আব্দুল্লাহ যুল বিজাদাইন। আব্দুল্লাহ যুলবিজাদাইন, এই মক্কান আর আমার মসজিদে সে থেকে যাবে। আসহাবে সুফফার ভিতরে আমি তাকে অন্তর্ভুক্ত করে দিলাম। আসহাবে সুফফাত মাঝে আব্দুল্লাহ যুলবিজাদান থাইক্তো, ইবা বলে কোরআন ফইত্তো দে, জিকির গইত্তো দে, বেশি ডঁর ডঁর গরি গরে। বেশি বড় বড় গরি গরে। হযরত ওমর আঁরার নবীর হাঁছে গেইয়্যে, ইয়া রাসূলুল্লাহ, ইবা কি মানুষ অনে আনিলান, কি ছাত্র অনে ভর্তি গরাইলান, ইবা তো এডে হনকিয়ার টিকতো ন দের। কেন? হয়তো ঘুম গেলেও ডঁর ডঁর গরি জিকিরি গরে, হনকে এবাদত গরিলেও ডঁর ডঁর গরি জিকিরি গরে। নবী হদ্দে, এই ওমর, ইবা যেদিন তিয়াগ দিয়্যে দে, সে তুঁই এদিন দিয়েরে ন ফাইয়্যো। ইবা আল্লাহর মুহাব্বত গরি ফেলাইয়্যে। আল্লাহর নাম্মান ধরিলে মানুষ ইবাত্তুন গম লাগে। نہ دولت سے، نہ دنیا سے، نہ گھر آباد کرنے سے، نہ دنیا سے، نہ دولت سے، نہ گھر آباد کرنے سے، تسلی دل کو ہوتی ہے خدا کو یاد کرنے سے۔ قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتا رہوں تیرے رضا کے واسطے۔ এই মানুষ ইবা আল্লাহর নামর জিকিরি গরের। একদিন বলে রসুলরে হদ্দে, পয়গম্বর, আঁর বেশি বড় ইচ্ছা, আঁর বড় ইচ্ছা স্বপ্ন অইয়্যে দে, আঁই বিছানাত ফরি ফরি এরে মারা ন যাইয়ুম। আঁর বড় ইচ্ছা অইয়্যে দে পয়গম্বর, আল্লাহর রাস্তার মাঝে শাহাদতর ফিয়ালা ফান গরিয়েরে আঁই দুনিয়াত্তুন মারা যাইয়ুম। মরণ যদি দাও গো প্রভু, শহীদি মরণ দিও। মরণ যদি দাও গো প্রভু, শহীদি মরণ দিও। জীবন যদি চালাও প্রভু, তোমার পথে চালাইও। ইয়া রাসূলুল্লাহ, আঁত্তুন বেশি মনে হদ্দে, ও দেখে শহীদ মৃত্যু যাতে ফাই, অনে দোয়া গরো। শাহাদতর মৃত্যু দুনিয়ার মাঝে সবচেয়ে আলা বালা মৃত্যু। অক্কল মৃত্যুর মাঝে যেদ্দুর হষ্ট, শহীদর মৃত্যুর মাঝে হনো হষ্ট নাই। আসান, দুনিয়ার মাঝে মরিবা, জন্নতর ভিতরে গলিবা। ওসমান হাদি ভাই দুনিয়ার মানুষরে সবক দিয়ে। এই সময়র ওমর, ওমর বলেছিল, আল্লাহ, اللهم ارزقني شهادة في سبيلك। আয় আল্লাহ, আমাকে আপনার পথের শাহাদত দান করুন। ওসমান ভাই বলেছিল, আল্লাহ, আমাকে শাহাদতের মৃত্যু দান করুন। ওমররটাও আল্লাহ কবুল করেছেন, আল্লাহ ওসমান হাদি ভাইয়েরটাও কবুল করেছেন। সুবহানাল্লাহ। মরণ যদি দাও গো প্রভু, শহীদি মরণ দিও। জীবন যদি চালাও প্রভু, জীবন যদি চালাও প্রভু, তোমার পথে চালাইও। توحید تو یہ ہے کہ خدا حشر میں کہہ دے، یہ بندہ دو عالم سے خفا، یہ بندہ دو عالم سے خفا مولا کے لیے ہے۔ এ দুনিয়ার মানুষ অল, আঁরার জান, আঁরার প্রাণ, ইন বেগ্গিন হাল্লাই? আল্লাহরে দোয়া গে, ইয়া রাসূলুল্লাহ, আঁত্তু কে মইত্তো মনে হদ্দে আল্লাহর লাই। ঠিক আছে, হদ্দে অসুবিধা নাই। মানুষ যেগুন কতল অইয়েরে মরে, এগুন যেইল্লা শহীদ অয়, ক্যান্সার, আনসার, জ্বর উঠি বা ডায়রিয়া অইয়ে, এগুন এইল্লা যদি মরি যাগই রোগ লইয়েরে, এগুন শহীদে হুকমি অয়। কি অয়? শহীদে হুকমি। তবুকর যুদ্ধ বইস্যে, তবুকর যুদ্ধ। এ সমত মেদে যেবার সমত এই আবু আব্দুল্লাহ যুল বিজাদাইন, ইবা বলে ফথর মেদে মারা গিয়ে। শুধু মারা গিয়ে দে ন, নবী আলাইহিস সালামে ইবা মারা যনর ফরদি কবরত মেদে লাইম্মি, কবরত মেদে লামিয়েরে হদ্দে, এ সাহাবা অল, এ লাশ আঁরে দঅ। ইবা কবরত মেদে রাখান অবস্থাত আল্লাহরে দোয়া গরেদ্দে, আল্লাহ, এই মানুষ ইবারে ধরি হদ্দে, আঁই মওতর আগে আব্দুল্লাহর উদ্দি রাজি আছিলাম, পরওয়ারদিগার, অনো এই আব্দুল্লাহর উদ্দি রাজি অইয়ন গই। দোস্ত রে, এই মানুষ ইবা মারা যনর ফরে আবু বকর, ওমর বেগ্গুনে বলে আফসোস গরি গিয়ে দে, হায় রে, এই আব্দুল্লাহ, এই লাশ যদি তোর ন অইয়েরে আঁর অইতো, এই লাশ তোর ন অইয়েরে আঁর অইতো, বন্দারে, সেই দিন আব্দুল্লাহর জন্য কেঁদেছিল নবী, আজকে একজন উসমান হাদির জন্য কান্না করে সারা বাংলার মুসলিম উম্মাহ, ঠিক কিনা বড় গরি হও। রক্তর হনো সম্পর্ক নাই। সমস্ত মানুষরে দেইক্তা লাইগ্গন দে ন, বাস্তবে হতা ইয়ান। আঁরা জীবনত মাইদ্দে মাইনষল্লাই হান্দি বুলি মনত ন ফরে। উস্তাদ অল মারা যাদ্দে, হান্দি বুলি মনত ন ফরে। অটোমেটিক এই মার ফোয়া মরি গিয়ে দে, চোগদি অর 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 ফানি ঝরদ্দে। আল্লাহ পাক ওসমান হাদি ভাইয়রে জান্নাতুল ফেরদাউস দান গরুক, আমিন হন। তইলে এই সাহাবা ইবা বেগ্গিন দি ইমান ন দে, কিয়া ইতারা ইমানর মর্তবা বুইজ্জে। ও উম্মতে মুহাম্মদিয়া, বর্তমান সময়ত স্বর্ণচাঁদি চোর যেইল্লা বারি, ইমান চোর বারি, ইমান চোর, ইমান চোর। ইমান চোর হন বারা যার সন্ধান আর অইত্তারে না। এহতল্লা বলি ইতে অইলদে ইমান চোর। নবীয়ে ফরমাইয়ে দে, এমন এক্কান দিন আইবো, সকালবেলা মানুষ ইমানদার, সন্ধ্যাবেলা মানুষ বেঈমান, সন্ধ্যাবেলা মানুষ ইমানদার, সকালবেলা মানুষ বেঈমান। এতল্লাই, ইন্নাল্লাযীনা ক্বালু রাব্বুনাল্লাহ সুম্মাস্তাকামু, সুম্মাস্তাকামু। যারা যারা ইমান আইন্নো, ইতারা অটল থাই যাইবা গই, এরফের ন গরিবা। লাভ কি অইবো? নবীয়ে বয়ান, আল্লাহ ফরমাতন দে, যে সমত মেদে মানুষ মারা যাইবো, দুনিয়াত থাকা অবস্থাত মেদে আল্লায় মানুষ ইবারে জন্নতর সুসংবাদ দি ফেলাইবো। إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة. এর ফরদি আঁরার নবী হর, একদিন বলে আঁরার নবী বই রই, জিবরিল আমিন আইয়েরে সুসংবাদ দিয়ে, পয়গম্বর, অনরে এক্কা সুসংবাদ দিবার লাই আইলাম আঁই জিবরিল। কি সুসংবাদ? أتاني آت من ربي فأخبرني أو قال فبشرني أنه من مات من أمتي لا يشرك بالله دخل الجنة. ও পয়গম্বর, যে উম্মত মারা গিয়ে, আল্লাহর ফোঁয়ারে শিরিক ন গরে, আল্লাহ একক বলি হই, আল্লাহর ফোঁয়ারে হনকিয়া শরিক আছে বলি ন হয়, এবাদতর মালিক, এবাদতর গিরস আল্লাহ বলি হই, আল্লাহ ছাড়া আর হনকিয়ার এবাদত ন গরে, আল্লাহ যা ফারে অইন্য কিয়া ফারে বলি ন হয়, শিরিক ন গরিয়েরে দুনিয়াত্তুন মারা গিয়ে, মারা যনর সাথে সাথে আল্লাহ মানুষ ইবারে গলাই দিবো দে জন্নত। জন্নতর ভিতরে গলাই দিবো। সাহাবি উগ্গা হদ্দে, সন্দেহ লাত্তো। ইতে যদি এরে জেনা গরে দে, যদি এরে ইতে চুরি গরে দে, قلت وإن زنى وإن سرق. ইয়া রাসূলুল্লাহ, ইতার জীবনর মধ্যে জেনার গুনাহ আছে। ইতে যদি এরে চুরি গরি গিয়ে চুরির গুনাহ আছে, তারপরেও কি জন্নতে যাইবো না? অনে ফুসার লইত্তারা হুজুর, রসুলরে এই দুয়া শব্দ দি কিয়া ফুসার লইলো? হন ওয়া। এই দুয়া শব্দ দি কিয়া ফুসার লইলো? وإن زنى وإن سرق এইল্লা কা হইলো? আল্লাহ এইল্লা হইতে তো, সুদর গুনাহ আছে, ঘুষর গুনাহ আছে, মদর গুনাহ আছে, এগিন হইন ন ফাইত্তো না? হদ্দে না, সাহাবার চোগর মধ্যে হনকিয়ে জেনা গরেন, হনকিয়ে চুরি গরেন, অসম্ভব আছিল, বড় গুনাহ আছিল ইতারার চোগত। এতল্লা ফুসার লদ্দে, وإن زنى وإن سرق, যদি জেনা গরে দে অয়, চুরি গরে দে অয়, তারপরেও কি জন্নতে যাইবো না? রসুল হদ্দে, قال وإن زنى وإن سرق, ইতে যদি জেনা গরে, চুরিও গরে, তারপরেও জন্নতে যাইবো। ইবাত্তুন বুঝন ন আইত্তো। ই কি হন হুজুর? আবারও ফুসার লই, আবারও রসুলে জোয়াব দি, আবারও ফুসার লই, আবারও জোয়াব দি। তিনবার ফুসার লই, তিনবার জোয়াব দি। ইয়ার মতলব কি? আল্লাহ ফরমাত, আর রসুল ফরমাতন দে, যদি গুনাহ থাকে দে অয়, তইলে দুয়া চাইরগো হালকা পাতলা দিয়েরে আল্লাহত্তুন মনে হইলে, ইবারে হনো মতে তুলিয়েরে দি ফেলাইবো দে জন্নত। আর এইল্লাও তো অইত্তারে, আল্লাহ পাকে হনো ধরনর হিসাব কিতাব ছাড়া যদি জন্নতর ভিতরে দি ফেলাই দে অয়, এডে হনো আন্দোলন গরিত ফারিবা না? হুজুর, ঠিক আছে, হালি এত্তুল্লাতি আঁরা হনকে শিরিকর ছাড়ি দিয়ো না যাইয়ুম নি, এনে কিতি ফাইয়ুম? আল্লাহ ফরমায়, ইদে দুনিয়ার সর্বশ্রেষ্ঠ যিয়ান নিয়ামত, ইয়ান তুই ফাবি। فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا। যেই মানুষত্তুন মনে হদ্দে জন্নতর বড় নিয়ামত ফাইবাল্লাই, জন্নতর বড় নিয়ামত, জন্নতর বড় নিয়ামত কি? আল্লাহর দিদার, আল্লাহর লয় দেহা গরন। আঁই বুঝাই ন জানি দেরি, আঁর জবান নাই দে। জন্নতর ভিতরে সবচাইতে বড় নিয়ামত কি? আল্লাহর দিদার। মানুষ হদুন বলবো জন্নতত গেইয়ে নি? জন্নতত যাইয়েরে হতদিন বাদে আল্লাহ ফুছার লদ্দে, ওডা তোরা বেগ্গিন ফাইয়স না? হদ্দে খোদা, কেন ফাইয়স না মানে কিছু তো ন বুঝিলাম। হদ্দে জন্নতর মাঝে আইয়েরে যেগিন যেগিন নিয়ামত আঁই আল্লাহ দিয়ুম বুলি ওয়াদা গরি গেলাম, এগিন ফাইয়স না? এডে বলে মানুষ দুই ভাগ অইবো। হদুন অইবো দে আঁরার ডইল্যা এনে ছোড হাডা মানুষ এগুন। আর হদুন অইবো দে জিরি মাদ্রাসার বানি আহমদ হাসান সাব রহমতুল্লাহ আলাই, মুফতি নুরুল হক সাব রহমতুল্লাহ আলাই, ও বাফল, মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাই, ইউনুস সাব হুজুর রহমতুল্লাহ আলাই, বোয়ালি সাব হুজুর রহমতুল্লাহ আলাই, হারুন ইসলামাবাদী সাব রহমতুল্লাহ আলাই, আটাজারি মাদ্রাসার বানি আব্দুল ওয়াহেদ বাঙ্গালী, হাবিবুল্লাহ কুরাইশি, মাওলানা আব্দুল হামিদ সাব রহমতুল্লাহ আলাই, সুফি আজিজুর রহমান সাব, নানুপুরর বানি মাওলানা সুলতান সাব হুজুর রহমতুল্লাহ আলাই, মেহেরুজ্জামান সাব রহমতুল্লাহ আলাই, ইতারা হইবো দে ন ফাই, ইতারা হইবো দে ফাইয়্যি, ইতারা হইবো দে ন। কিয়া? হদ্দে আসল যিয়ান ইয়ান তো ন ফাই। ইয়ান কি? ইয়ান অইয়্যে দে আল্লাহর দিদার। আল্লাহর দিদার যদি ফাইতে মনে হয়, তইলে হনকিয়া শিরিক ন গরিস। শিরিকর গুনাত্তুন বাঁচি হায়াত্তান হাডাবি, জন্নতর আলা যিয়ান নিয়ামত ইয়ান ফাইবা। আল্লাহ পাক আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরক। ওমা তৌফিকি ইল্লা বিল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।